개들은 꼬리가 자신의 신체 일부라는 것을 모르는 걸까? 강아지의 꼬리 물기 왜 하는지 알아보자. 이 행동은 여러 원인에서 나타날 수 있는데 생후 7개월 미만이 아기 강아지 시절에는 단순한 놀이 행동인 경우가 많다. 자기 몸을 탐색하거나 움직이는 꼬리에 반응하는 것이다. 하지만 강아지가 성장한 후나 또한 과도하게 반복적으로 계속된다면 다른 이유를 의심해봐야 한다. 주된 원인은 지루함이나 에너지 과잉으로 자극을 찾는 행동일 수 있다. 또는 보호자의 관심을 끌기 위한 행동일 수 있다. 스트레스나 강박 행동일 수 있다. 드물 때는 꼬리의 피부 가려움이나 이물감 같은 신체적인 문제 때문에 꼬리를 물려고 할 수도 있다. 꼬리에 진드기가 묻은 경우가 이에 해당한다. 강아지의 꼬리 물기는 놀이처럼 보여도 단순 습관이 아닌 스트레스나 신체 불편 신호일 수 있다. 강아지 산책은 미루지 말자. 아니 캐서도 좋아요 눌러주세요.